గోండ్వాన గణతంత్ర పార్టీ ఆసిఫాబాద్ నియోజకవర్గ ఎమ్మెల్యే అభ్యర్థి ఆత్రం గోవర్ధన్ వివిధ మండలాల్లో జైనూర్, సిర్పూర్, గాదిగూడ, నార్నూర్, కెరెమేరి, తిర్యాని అనేక మండలాల్లో విస్తృతంగా పర్యటించి పార్టీ గురించి, రాబోయే ఎలక్షన్ గురించి విస్తృతంగా పర్యటిస్తూ ప్రచారం చేస్తున్నారు. ఈ కార్యక్రమంలో రాష్ట్ర అధ్యక్షులు కొరంగ దౌలత్రావు, ప్రధాన కార్యదర్శి బావున బాపురావు, కుమ్రంభీం జిల్లా అధ్యక్షులు తుమ్రం సందీప్, అలాగే తెలంగాణ రాష్ట్ర ఇన్ఛార్జ్ రాష్ట్ర నాయకులు సిడం అర్జు కార్యకర్తలు ఈ కార్యక్రమంలో పాల్గొని భవిష్యత్తులో తాము అనేక అభివృద్ధి కార్యక్రమాలు చేపడతామని, తప్పకుండా తమ గోండ్వాన గణతంత్ర పార్టీకి సంబంధించినటువంటి అభ్యర్థి ఆత్రం గోవర్ధన్ని తప్పకుండా ఓటు వేసి గెలిపించాలని, తమ యొక్క జాతి యొక్క ఆత్మ గౌరవాన్ని కాపాడాలని ఈ సందర్భంగా వారు విస్తృతంగా ప్రచారం చేస్తున్నారు.